ครับ พี่น้องบ่าวสิงคานหรือเอฟซีบ่าวสิงคานก็ดีเนาะ มื้อนี้ผมเองบ่าวสิงคานก็มาตามเลขธูปอยู่ที่พญาจอมปลวกพญานาคของยายบูนครับพี่น้องเนาะ ก็มาตามคือเก่าคือเดิมของบ่าวสิงคานเนาะพี่น้อง มื้อนี้ยายบูนท่านมาขอไปวันที่ 1 ของวันจันทร์ครับพี่น้องเนาะ ก็มาเบิ่งมาตามด้วยกัน ว่ายายบูนเพิ่นสิได้ตัวใดครับพี่น้องมื้อนี้เนาะ เป็นเลขธูปพญาจอมปลวกพญานาคหม่องท่านเคยมาขอเนาะ สุดที่ผ่านมาสองรอบเนาะ ขอรอบแรกเข้าได้ 41 เข้าเนาะ รอบนั้นถือว่าเข้าไป รอบที่สองหลุด รอบนี้เป็นรอบที่สามครับเอฟซีเนาะ รอบนี้เป็นรอบที่สามที่ยายบูนท่านมาขอนำพญาจอมปลวกพญานาคครับพี่น้องของบ่าวสิงคานเนาะ เป็นรอบที่สามของท่านเนาะ เฮาก็มาเบิ่งหรือมาตามด้วยกันครับพี่น้อง เป็นหยังท่านจึงเอิ้นว่าพญานาคเนาะ ก็มีหงอนข้างเทิงจอมปลวกเนาะ เป็นความเชื่อส่วนบุคคลเด้อเอฟซีเนาะ เป็นความเชื่อส่วนบุคคล มักค่อยเอาครับเนาะ บ่มักเฮาก็ผ่านไป ทุกอย่างบางเทื่อมันเป็นแค่เพียงแนวทางครับพี่น้องเนาะ ทุกอย่างเป็นแค่เพียงแนวทาง มักค่อยเอา บ่มักเฮาก็ผ่านไป ทุกอย่างเป็นแค่เพียงแนวทาง ผมเองบ่าวสิงคานก็มาตามเลขธูปยายบูนคือเก่าเนาะ ก็ขอบคุณยายบูนหลายๆเนาะ ท่านมาขอตัวเลขหรือมาทำพิธีขอ ท่านก็ยังทักบอกบ่าวสิงคานให้มาเฮ็ดคลิปเพื่อเป็นแนวทางเอฟซีเนาะ ก็ขอบคุณท่านหลายๆ แต่ท่านยังคิดฮอดคิดถึงบ่าวสิงคานอยู่ ลาวว่าหันสิมาเฮ็ดคลิปก็มาเด้อบ่าวสิงคาน ค่ำๆสิไปขอเลขอยู่ที่จอมปลวกพญานาค ลาวว่าหันสิมาก็มา ลาวว่า โอ้ย ก็ขอบคุณท่านหลายๆ ที่ยังคิดฮอดคิดถึง ให้บ่าวสิงคานมีคลิปให้พี่ให้น้องเบิ่งเนาะ บางเทื่อมันก็ยากแหน่เด้เอฟซีเนาะ บางเทื่อมันก็ต้องรอหาคนที่หาตัวเลข เอาเลขให้เฮาเนาะ เฮาจึงสิได้ตัวเลขให้เอฟซีเบิ่งเนาะ แต่ยายลาวบ่ลืมบ่าวสิงคานเด้ ลาวก็ยังทักบอกคือเก่าเนาะ ว่ามาขอเลขอยู่ที่พญาจอมปลวกพญานาค ก็ขอบคุณท่านหลายๆเนาะ ก็ให้อายุมั่นขวัญยืนคือเก่าเด้อยายเนาะ ท่านไปนั่งเคี้ยวหมากถ่าทางนอกเนาะพี่น้อง ถ่าเอาตัวเลขลาวว่า เอา เฮาก็มาเบิ่งมาตามด้วยกันเนาะ ตอนนี้เลขก็กำลังออกมาได้ตัวหนึ่งเนาะครับพี่น้อง มักค่อยเอาเด้อเอฟซีเนาะ เป็นเลขธูปเนาะ มักค่อยเอา วันที่ 1 เด้อพี่น้องเนาะ วันที่ 1 สิฮอดวันจันทร์นี่เนาะ วันที่ 1 ครับพี่น้อง ขอให้ปังๆเด้อ สามตัวรอบนี้ รัฐบาลไทยนั่นออกวันจันทร์พอดีเนาะเอฟซีบ่าวสิงคาน พอตอนแลงเฮาก็สามารถไปรัฐบาลลาวได้อีกครับพี่น้องเนาะ เพราะว่ามื้อวันจันทร์นี่เฮาสิได้ไปเที่ยวสองหม่องได้พี่น้องเนาะ ไปเที่ยวรัฐบาลไทยแล้วก็ไปเที่ยวเมืองลาวเนาะ มื้อเดียวกันเนาะพี่น้อง เป็นมื้อเดียวกัน มื้อนั้นก็บ่มีความสามารถหาตัวเลขให้เอฟซีได้เด้ เอฟซีก็ต้องเบิ่งตัวเก่าเนาะ เบิ่งตัวเก่าเอาเนาะ มักจึงเอาเนาะพี่น้อง เพราะว่ามื้อนั้นบ่าย 3 ครึ่งก็ของรัฐบาลไทยเนาะ ตอนแลงมาก็ไปเมืองลาวเนาะ ก็บ่สามารถหาตัวเลขให้เอฟซีได้เด้เนาะ เอฟซีก็สามารถไปแกะไปเบิ่งเอาคลิปเก่า คลิปของวันที่ 1 เนาะ ของวันที่ 1 มีคลิปใดที่ลงวันที่ 1 ก็เอฟซีก็เบิ่งเอาเนาะ ผมเองบ่าวสิงคานก็ขอบคุณทุกท่านเนาะ ที่กดไลค์กดแชร์กดติดตามบ่าวสิงคานเนาะ ที่ให้กำลังใจบ่าวสิงคานตลอดเนาะ มื้อนี้ก็พามาตามเลขธูปยายบูนคือเก่า อยู่ที่พญาจอมปลวกพญานาคของท่านเนาะ มื้อนี้ก็มาตามเลขธูปยายบูน อยู่ที่พญาจอมปลวกพญานาคคือเก่าล่ะเอฟซี 71 อีหยังน้อนี่เอฟซีเนาะ 71 หยังน้อ ตัวที่สามก็กำลังออกมาครับเอฟซีเนาะ ตัวที่สามก็กำลังออกมา 719 บ่ เอฟซีว่า ตามสายตาบ่าวสิงคานเนาะ แม่นบ่ อ้าว ธูปแตกหน่อยเดียวครับพี่น้องเนาะ ธูปแตกหน่อยเดียว เป็นเลข 9 ครับ ตัวที่สามเป็นเลข 9 ธูปแตกครับพี่น้อง ธูปแตกเลยนะ เอาสรุปตัวเลขเนาะเอฟซี บ่าวสิงคานสรุปตัวเลข 719 ครับพี่น้องเนาะ 719 719 ช่วงนั้นที่ได้ว่า 41 นั่น ธูปแตกแบบนี้แหละพี่น้องเนาะ ธูปแตก เอาสรุปตัวเลขมื้อนี้เนาะพี่น้อง 719 เด้อ มักค่อยเอา บ่มักก็ผ่านไป ทุกอย่างเป็นแค่เพียงแนวทางครับพี่น้องเนาะ เป็นเลขธูปพญาจอมปลวกพญานาคยายบูนครับพี่น้อง ปังๆ ครับ